บ่อปูนกับบ่อดินนี่ ความแตกต่างกันแบบใดครับพ่อครับ ความแตกต่างก็เนาะ ในระหว่างที่ว่าเฮาเลี้ยงในบ่อดินมันก็เป็นธรรมชาติอีกอย่างหนึ่ง ในบ่อปูนนี่เฮาต้องมีการจัดการตั้งแต่เริ่มต้น ตั้งแต่มื้อแรกที่เลี้ยงนะ ของกินอาหารกินแล้วขับถ่ายซุมื้อก็สิมีกลิ่น แล้วก็สิให้ติดเชื้อ ติดเชื้อเร็ว คือว่าเฮาต้องใส่การจัดการ บาดพ่อครับ เฮาสิเบิ่งได้จั่งใดตัวแม่ตัวผู้ ครับ นี่คือสองตัวมานี่ ตัวแม่ทั้งสอง ตัวแม่ทั้งสองเลย สอง ตัวนี้คือเป็นบ่อปลา ปลาเข็งเป็นพ่อพันธุ์แม่พันธุ์บ่ครับ ตัวนี้เป็นตัวผู้ครับ โอ้ ตัวผู้ แม่น ตัวนี้ ต้องแยกออกบ่ครับพ่อ ครับ คือตัวนี้คัด ตัวนี้เป็นปลาเข็งตัวผู้ตัวใหม่ คัดจากตัวแม่นี่ 500-600 โลนี่ คัดจากตัวแม่ ครับ ได้ตัวผู้ซ้ำ ตัวผู้ ครับ ตัวผู้ได้บ่ถึง 100 ดี ตัวแม่บาดเฮาเอาไว้ไสครับพ่อบาด ตัวแม่เอาไปขายเบิดแล้ว ส่งตลาดครับ คือเฮาเอาตัวผู้เก็บไว้ ครับ สิเก็บไว้เป็นพ่อพันธุ์ปีหน้า เพราะว่าตัวผู้นี่ค่อนข้างสิหายาก โอ้ ตัวผู้หายากกว่าตัวแม่ ครับ เพราะว่าไอ้เฮาให้ฮอร์โมนได้เพศนำ ครับผม โอ้ ตรงนี้คือพ่อเฮ็ดเป็นบ่อปูน แม่นครับ ยกบ่อปูนขึ้นมาเลย แม่นครับ ครับผม คือเฮาจะยกบ่อปูนเวลานะ เฮาก็เอามาพักไว้ แม่นครับ แม่นบ่พ่อ แม่นครับ โอ้ นี่ครับพี่น้อง บ่อนี่เลยครับพ่อบาด ตัวนี้เป็นบ่อไอ้แม่พันธุ์ปลาค่อครับผม คือเฮาจะเก็บพ่อแม่พันธุ์ไว้ ครับผม ครับ ตรงนี้พ่อเพิ่นก็จะวิธีสมพันธุ์เฮาเด้พ่อบาด ผสมตัวนี้ ปลาค่อนี่ใส่คู่ต่อคู่นะครับ โอ้ ใส่ผสมไอ้ในถังแล้วก็มา เฮาก็เอาไข่ไปฟักอีกทีหนึ่งนะครับ เดี๋ยวไอ้ช่วงวิธีเฮ็ด ไอ้ช่วงเฮ็ดหยังได้พ่อสิโทรประสานอีกทีหนึ่ง ครับผม มา จังมาเบิ่ง เพราะว่าช่วงนี้ก็คือเฮาเอามา เอามาเก็บไว้ก่อน ไว้ก่อน แต่ก็ยังพอเบิ่งแล้วมีไข่ยังสิพอได้อีกอยู่ ปีนี้นะครับ ครับผม คือเฮาเก็บพ่อแม่พันธุ์นี่ สิมาเป็นพ่อแม่พันธุ์ได้นี่ประมาณจักปีพ่อ เฮาจังจะเอามา ปลาค่อนี่ก็ใช้ปีหนึ่งเลยครับ ปีหนึ่ง มันก็เริ่มไข่ จริงๆ มันเริ่มไข่เฮ็ดได้ตั้งแต่ 7 เดือน 7-8 เดือนก็เริ่มมีไข่แล้ว ไข่แล้ว ครับ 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 เฮ็ดได้แล้ว ส่ำปลาเข็ง ปลาเข็งนี่ก็ 6 เดือน 6 เดือนก็ไข่แล้วครับ ผมฟังทางนี้มันก็เป็นกบ แม่น เป็นกบครับ นี่ก็คือจะเป็น โอ้ ลูกน้อย ลูกกบน้อยก็ยังอยู่ตัวพ่อ ครับ ก็ยังถือว่าบ่หลายปานใด อ๋อ นี่คือติดจองแล้ว ครับ แม่นบ่พ่อ แม่น พอดีว่า ครับผม มัน ไอ้มีเกษตรกรเพิ่นเฮ็ดบ่อไว้ เพิ่น อ๋อ ไอ้ เพิ่นใส่เงินไว้ คือเขามาหลายคนแล้ว ครับผม บ่ได้ไปเพราะว่านี่คือเพิ่นจองไว้แล้ว เดี๋ยวโทษ เดี๋ยวโทษเด้อ ครับ นี่เบิ่ง ก็เฮ็ดด่างกันนก อ๋อ ถ้าบ่กันบ่ได้ กลางคืนมันมีนกกลางคืนนำ โอ้ มีนกกลางคืนเข้ามานำ แม่น นก ครับผม เค้ากับนกอีหยังล่ะ ตัวขาวๆ พ่อบ่ฮู้คือกัน แต่หากินกลางคืน ตัวนั้นที่สำคัญ ตัวนั้นมันตัวใหญ่แฮงนะครับ ตัวใหญ่แล้วมันกินได้หลาย ครับผม บาดถัดมานี่ก็คือเฮาจะ ม่วนนี่จำหน่ายได้เลยแม่นบ่พ่อ หรือว่าเป็นพ่อพันธุ์แม่พันธุ์ บ่ ตัวนี้เอาเลี้ยงไว้ถ้าขายคือกัน คือบอกง่ายว่าคือบ่อนี่ เป็นบ่อที่เฮาคัดกบ คัดกบไอ้จากที่ว่าเป็นตัวระบาด อ๋อ ตัวใดมันใหญ่แฮงเฮาคัดออก คัดออกมา ถ้ามีพี่น้องซื้อก็ขายไป ถ้าบ่ซื้อเฮาก็เลี้ยงไว้เลย อ๋อ จังซี้นะครับ เลี้ยงในนี่ได้เลย แม่น ก็ตอนนี้ก็คือที่เลี้ยงไว้นี่นะ ก็ตัวใหญ่แล้ว ก็พร้อมขายได้เลยนะครับ คือถ้าอยู่ในหั่นมันสิจับยากโพด เฮาก็เอามาเพาะพักไปจังซี้แม่นบ่พ่อ แม่นครับ คือมัน อ๋อ ตัวนั้นไอ้เลี้ยงในบ่อดินก็ในบ่อดินไป โอ้ เลี้ยงบ่อ นี่คือบ่อปูน แม่นครับ แล้วก็บ่อดิน ครับ เพราะว่าบ่อปูนกับบ่อดินนี่ ความแตกต่างกันแบบใดครับพ่อครับ ความแตกต่างก็เนาะ ในระหว่างที่ว่าเฮาเลี้ยงในบ่อดินมันก็เป็นธรรมชาติอีกอย่างหนึ่ง ในบ่อปูนนี่เฮาต้องมีการจัดการตั้งแต่เริ่มต้น ตั้งแต่มื้อแรกที่เลี้ยงนะ การเปลี่ยนน้ำต้องเปลี่ยนทุกมื้อ ทุกมื้อเลย เพราะว่าไอ้น้ำมันเสียไว ของกินอาหารกินแล้วขับถ่ายซุมื้อก็สิมีกลิ่น แล้วก็สิให้ติดเชื้อ ติดเชื้อเร็ว คือว่าเฮาต้องใส่การจัดการ ว่าซั่น กบนี่เป็น เขาเอิ้นว่าเป็นสัตว์ที่บอบบาง แต่ไอ้บางคนว่าเป็นกบนี่มันสิทน มันบ่แม่น กบนี่ติดเชื้อเร็ว เพราะว่ามันจะรับอะไรทั้งผิวหนังนะครับ ครับผม จะรับเชื้อโรคได้เร็วแฮง ครับ นี่แหละครับพี่น้องครับ ถ้าเฮาบ่เข้ามา ได้ยินจากปากพ่อนี่ก็ส่ำได้มาเรียนรู้เนาะพ่อเนาะ ครับผม คือบางคนก็สิอาจจะว่ากบนี่เป็นสัตว์ที่แข็งแรงแฮง แต่ว่าก็เป็นสัตว์ที่บอบบางคือกัน แม่นครับ โอ้ มันอยู่กับเฮาจัดการ อยู่กับการจัดการ แต่ว่าบ่อปูนนี่เฮาต้องเปลี่ยนน้ำทุกวัน แม่นครับ ถ้าบ่อดินนี่ก็คือเฮาต้องเบิ่งกับการเพิ่นว่าสิกินแฮงบ่ ครับ จังซี้บ่พ่อ แม่นครับ โอ้ แบบมีการจัดการอีกแบบหนึ่ง ก็จะมีน้ำหมักซอยจุลินทรีย์นะครับ ที่เฮาเฮ็ดไว้ เฮ็ดเองไว้ ครับ ก็ ก็มีจุลินทรีย์ซ่อย แล้วก็การ ว่าไงว่าใส่สัมผัส ได้ ว่าไง เพราะว่า ใส่ดังดมกลิ่นเอากับ มันเหม็นบ่เหม็น มัน ครับ มีกลิ่นส่วนใด น้ำเสียบ่เสีย อ๋อ สมควรเปลี่ยนส่วนใด เฮาก็ ครับ เบิ่งเอา เพราะว่าเฮาเข้ามานี่ก็ เข้ามาในฟาร์มนี่ หลายคนก็อาจจะว่ากลิ่นแฮง แต่ว่านี่ก็มาบ่มีกลิ่นเลย บ่มีกลิ่นหรอกครับ โอ้ คือเฮา เพราะว่า มีกลิ่นแล้วอยู่บ่ได้ อยู่ได้ก็อยู่บ่ได้คือกัน ซึ่งเฮาต้องจัดการนะครับ ครับผม ต้องจัดการ ครับ ตรงนี้บ้านนี่หลายๆ นี่สิเป็น เอาไว้จำหน่ายคือกันบ่พ่อนี่ แต่ตัวนี้ก็จำหน่ายไปแล้วนะครับ ตัวนี้ที่เหลือนี่ก็ว่าจะเก็บไว้เป็นพ่อแม่พันธุ์นะครับ เป็นพ่อแม่พันธุ์ คือเนี่ยนะครับ ตัวนี้ผสมสองสามสายพันธุ์มานะครับ นะครับ เพราะว่าค่อยกันไว้ คือผมนี่จะค่อยสายพันธุ์ทุกปีนะครับ ครับ เป็นสายพันธุ์หยังครับพ่อ ก็จะมีสายบลูนะ บลูฟ็อกซ์ ก็จะมีกบจาน มีกบนา แล้วก็มี มันมีอันก็แบบเหลืองๆ มาเลยก็มี แต่ผมก็บ่ฮู้ว่ามันเป็นอีหยังอะ ครับ มันหลายสาย เพราะ หลายสายพันธุ์ ผมก็บ่ได้เข้าใจเรื่องจำชื่อ จำเขาบ่ได้ เพราะว่าชื่อกบกับชื่อฝรั่งเนี่ย มันพอจำฝรั่งบ่ได้ คือเฮาเอาสายพันธุ์เดียวกันนี่มาผสมพันธุ์กันได้บ่พ่อ มันได้อยู่ครับ แต่ว่ามันบ่ค่อยดีปานใด เพราะว่ามันเลือดชิด เขาว่ามันถ้าเลือดชิดมันจะบ่ค่อยดี มันจะบ่ค่อยใหญ่ ก็แม่นอีหลีเด้ เพราะกบจะอ่อนแอนะครับ กินอาหารบ่เก่ง แล้วก็พิการ พิการกบออกมาห้าขาหกขาจังซี้นะ มันก็ผิดประเภทไปแล้วนะครับ เฮาต้องเอามาไขว้กัน ต้องไขว้ครับ ต้องไขว้กัน ครับผม ครับ โอ้ เบิ่งครับพี่น้องครับ บาดพ่อครับ เฮาสิเบิ่งได้จังใด ตัวแม่ตัวผู้ ครับ นี่คือสองตัวมานี่ ตัวแม่ทั้งสอง ตัวแม่ทั้งสองเลย สอง เพราะว่า ครับ เบิ่งคางมันครับ สังเกตว่าตัวใหญ่แล้วก็คางจะขาวเบิด อ๋อ ตัวผู้นี่จะมีจุด จะมีจุด ดำๆ เดี๋ยวผมจะให้เบิ่ง เฮาสิเบิ่งได้ง่ายเลย ครับผม ครับผม ตัวหนึ่ง ตัวหนึ่งนี่ประมาณโลถึงบ่พ่อ เกือบครับ เกือบ ประมาณ 7-8 ขีด สองตัวโลกว่า สองตัวโลกว่า นี่คือเป็นกบในปีนี้แม่นบ่พ่อ แม่น แม่น กบใหม่เพิ่ง 4 เดือนเศษๆ นะครับ อ๋อ คือว่าหาตัวผู้บ่เคยเห็นละบาด ตัวผู้นี่สิบ่ค่อยมี ตัวแม่หลายกว่า ครับผม นี่ครับพี่น้องครับ อ๋อ นี่ครับ ตัวผู้จะมีไอ้ถุงลมดำๆ อยู่ใต้คางจังซี้นะครับ ครับผม สิต่างกัน ต่างกัน คางเพิ่นก็จะบ่ค่อยขาวส่ำตัวเมีย ขาว ขาวบ่เบิด มันจะมีถุงลมอยู่ไอ้ เฮาสังเกตเบิ่งได้นะครับเนาะ ได้ ได้ ง่ายๆ เลยครับ อ๋อ ตัวเพิ่นนี่ก็จะน้อยกว่า จะน้อยกว่าตัวแม่ ครับผม อู้ นี่ครับผม คือเฮาจะจ่งไว้นี่ ตัวผู้หรือตัวแม่ครับ หลายกว่ากันนะ ก็ต้องไว้พอๆ กัน ส่ำๆ กัน พอๆ กันเลย ครับผม แต่ผมก็จะเอาตัวผู้ไว้เกินแหน่จักเล็กน้อยจังซี้นะ พ่อครับ บาดนี้เฮาจะได้แยกออกจากกันบ่ แยก พ่อ แยกครับ แต่ตัวนี้ยังบ่ทันได้แยก ต้องแยกเวลาอันนี้ก่อนสิเข้าหน้าหนาวนี่ต้องแยกเลย ครับ นะครับ แยกผู้แยกแม่ไว้ จักหน่อยนี่คือเฮาต้องแยกออกจากกันเลย แยกครับ แยก ครับผม เพราะว่าต่อไปนี่ก็คือเป็นหน้าหนาวแล้ว แม่นครับ ครับผม บาดเฮาจะมาเพาะได้อีกประมาณเดือนใดพ่อบาด นี่คือจะกบชุดนี้ได้กุมภาครับ กุมภาก็เริ่มเลย แม่นครับ ครับผม แล้วผมก็จะมีแม่เก่าไว้นำนะครับ เพราะว่า ครับ กบนี่ใส่บ่เกิน 3 ปีนะครับ เฮาก็ ตัวแม่เก่าก็เก็บไว้ กับแม่เก่าสิไข่ไวกว่า เพราะว่าถ้ากบเพิ่นจะอยู่หลายๆ ปีไปนี่ก็จะ ก็เฒ่าแก่ไปคือกัน เฒ่าแก่ไปคือกัน แต่ว่า เขาก็มีอายุของเขานะครับ อ๋อ ใส่บ่เกิน 3 ปี ส่วนมากก็ปีหนึ่งปีสองก็เปลี่ยนแล้ว เปลี่ยน เฮาก็เริ่มจะเอารุ่นนี้ขึ้นมาใหม่ ก็เก็บไว้ทุกปี อ๋อ ครับ เฮาจำเป็นบ่ครับ ต้องคัดสายพันธุ์ หรือว่าคัดรุ่นแรกรุ่นสองเอาไว้จังซี้พ่อ ก็จำเป็น คือว่าไอ้กบนี่จะมีผล ไอ้แต่ละปีพ่อจะเก็บไว้เป็นสองรุ่น อ๋อ รุ่นแรกๆ เลย รุ่นแรกเลย กับรุ่นท้ายๆ ครับ นะครับ ก็จะ จะกบไอ้นี่รุ่นแรกเลย ครับ เฮาจะเก็บไว้ รุ่นแรก สายพันธุ์ไว้ รุ่นแรก รุ่นหนึ่ง รุ่นสอง รุ่นสามก็ได้ อ๋อ รุ่นนี้คือสิ ครับ ใหญ่แฮงใหญ่ไว ครับ เจริญเติบโตได้ ครับ เพราะกบปีหนึ่งนี่ผมเพาะนี่อยู่ประมาณเกือบ 20 กว่ารอบ 20 รอบ 20 กว่ารอบเลย ต่อแม่หนึ่งตัว ครับ แม่หนึ่งเฉลี่ยเบิ่งนี่สิได้ประมาณจัก ต่อโตบ่ ครับผม โตหนึ่งนี่ ตามพ่อเบิ่งแต่ก็บ่ได้เช็คละเอียดนะครับ ตามคำนวณกัน หลายๆ คนคำนวณกัน ครับ บ่เกินกัน โตหนึ่งก็ประมาณ พอแต่ละรอบน่าจะประมาณ 2,000 กว่าโต 2,000 กว่าโต 2,000 ถึง 3,000 โต อยู่ที่ว่า เพราะมันไข่บ่เบิดเด้ มันจะไข่เป็นชุดเป็นชุดของมันนะครับ คือออกชุดนี้แล้ว เพิ่นออกมาแล้ว เฮาก็ต้องเก็บเพิ่นไว้ ก็เอามาเก็บไว้คืน ก็พักอีกประมาณ 10 มื้อก็เพาะอีก เพาะได้คือเก่า ครับผม ครับผม เพราะผมนี่สิบ่ได้เก็บไว้โดน คือว่าบางฟาร์มอาจจะเก็บไว้ว่า 15 มื้อ แต่ผมนี่บ่โดน ประมาณผมนี่ 10 มื้อนี่เพาะอีก ครับ บาดนี้เฮาจำเป็นต้องให้เพิ่นจับคู่กันเอง หรือว่าต้องท่าฝนฟ้าอากาศพ่อบ่า ก็บ่จำเป็นต้องท่าฝนฟ้าอากาศนะ ถ้าถึงเวลา เพราะว่าเฮาเตรียม ไอ้คืออ่างเพาะพ่ออยู่ด้านหลังเนาะ ครับ ก็คือเฮาเตรียมแล้วก็สามารถเพาะได้เลย เพาะได้เลย ครับ สามารถจับลงแล้วมันก็จะ เพราะเฮาแยกผู้แยกแม่ไว้อยู่แล้ว อ๋อ จับลงมันก็มันเอากันเองหรอก ครับผม ฟีเจอริ่งกันเอง บ่าได้เอาฝนเทียมฝนหยังใส่พ่อบ่า แต่ก่อนพ่อเคยเฮ็ดอยู่เด้ เฮ็ดทั้งหลอกฝนเนาะ ใส่สปริงเกอร์ ใส่หยังหลอกเป็นฝน แต่เดี๋ยวนี้บ่จำเป็น บ่ครับ เพราะพ่อจับเข้ายามใดก็คือมันเอากันยามนั้น จับคู่กันเลย ก็เลยบ่จำเป็น แต่เฉพาะอยู่นี่นะ แต่ทางอื่นผมบ่ฮู้นะครับ แต่ว่าบอกง่ายว่าเฉพาะอยู่นี่ผม ปล่อยลง บ่ได้หลอกอีหยังเลย ครับ บ่ได้หลอก ว่าแต่เห็นหน้ากันก็จับคู่กันเลย แม่น แม่น ครับ ถึงเดือนถึงปีเพิ่นมานี่ก็แม่นเลย แม่นเลยครับ ครับผม ถ้าเป็นปีนี้คือเฮาเอาไปจับก็บ่มีผลเลย บ่ครับ คือไอ้ตอนนี้มันยังบ่พร้อมแล้ว เพราะว่ามันเบิดฤดูเพาะแล้ว ครับ จังซี้นะครับ ถ้ายามเพิ่นพร้อมก็เขาก็สิฮู้ เขาจับเบิ่งโต ไอ้โตเพิ่นก็สิหยาๆดอก ทั้งตัวผู้ตัวเมีย ครับ เบิ่งท้องเพิ่น ท้องอุ้มๆ ท้องอุ้ม แล้วก็ไอ้ใต้ขาหน้าจังซี้ ครับ เขาสิหยานะครับ ทั้งตัวผู้ตัวเมีย มันก็สิเบิ่งง่ายๆ จับ ครับผม สัมผัสเอานะครับ เพราะว่าเฮาก็คลุกคลีอยู่กับ แม่น กบกับปลาเฮานี่ 30 กว่าปีแล้ว นี่ครับพี่น้องครับ ก็ถ้าบ่ฮู้จักสิว่าจั่งใด๋แล้วตอนนี้ เพราะว่าพ่อเพิ่น อุ้ย ครับพี่น้องครับ เครือข่ายหลายแฮง นี่ครับผม ส่ำเป็นหัวหน้ากลุ่มเลยเนาะพ่อเนาะ ครับ ประธานครับ ซึ่งก็เป็นประธาน โอ้ เป็นประธานเลยพี่น้อง ครับผม เป็นประธานแล้ว เฮาเพิ่นว่า ครับผม เป็นหลายปี โอ้ เป็นจนเฒ่าแล้ว ผู้ใดอยากได้นี่ก็เข้ามาได้เลย ครับ ยินดีอยากได้ ยินดี เป็น ครับ พ่อพันธุ์แม่พันธุ์จังซี้ เฮาก็ขายบ่พ่อ ก็มีแบ่งปันอยู่ครับ มีแบ่งอยู่ เฮาก็แบ่งปันให้พี่น้องนำ ครับผม มีหยังก็เข้ามาคุยกัน ครับ หากผู้ใดอยาก แบ่งปันกันก็ได้ ลองเรียนรู้ทดลองเบิ่ง ก็ยินดีครับ ยินดีมาคุยกัน มาแบ่งปันกัน มีหยังก็แบ่งปันได้ ก็แบ่งได้แหละ บ่เก็บไว้แล้ว อายุก็ปานนี้แล้ว ครับ ขี้คร้านเก็บแล้ว มีหยังก็แล้วแต่สิไปเฮ็ดเอานะครับผม